สวัสดีครับ กลับมาพ้อกันอีกแล้วครับ กับบรรยากาศฝนตกรินครับ ตากฝนได้ปิ้งหมูน้อยกับข้าวเหนียวครับมื้อนี้ ออกแต่เช้ามาเก็บเห็ดครับ มากินข้าวปลานำกันครับ สิพาพี่น้องไปเก็บเห็ดอีกคือเก่าครับ มาลุ้นนำกันเด้อว่ามื้อฝนตกจั่งซี้สิได้เห็ดหยังแหน่ครับ มากินข้าวก่อนครับ ขอตุนพลังงานก่อนเด้อครับ ว้าว จุ่มแรกครับ มา ได้ตุนแล้วครับ มาเบิ่งเห็ดอันนี้ครับ เห็ดนางฟ้าบ่ เห็ดหยังน้อ นี่ มาเบิ่ง โอ้ เห็ดนางฟ้า ฟ้าบ่ครับ เราคือบ่เห็น มาเบิ่ง มาเบิ่ง ปานถิ่มเบิดครับ นี่ นี่ พี้ พี้ครับ จูม อันนี้จูมครับ นี่ เราย่างไกลบ่นี่ บางยานี่แหม เอาไปอ่างแล้วกันนะ ได้จูมสามดอกครับ แต่อันนี้บานเลย นี่อีกบ่ นี่นะครับ โอ๊ย บ่เอาอันหยังเขาเอิ้นว่าปอกมันนี่ครับ เก็บไว้เนาะ จัดเรียงใส่กะตาสวยงามครับ โอ้ เด็ดตุนแล้วครับ ในกะตาครับ นี่ครับ อีกดอกหนึ่งครับพี่ โอ้ จูมงามแท้ ดมบ่ครับ กลับมาบ้านแล้วครับ เลือกเห็ดออกไว้ก่อน อันนี้ตกแต่งซื่อเลยครับ ก็บ่ค่อยหอมปานใดดอกครับ เพราะว่าฝนตกถืกแหม ถ้ามันแห้งมันสิหอมกว่านี้ครับ พี้เห็ดแฝดเฮา ส่วนมากสิได้หลายเป็นเห็ดเผิ้งขม เห็ดเผิ้งขมอยู่แถวนี้เนาะ ดอกนี้ตากล้องเห็นครับ ดอกใหญ่ นี่ เห็ดเผิ้งเขาดอกเดียว เนี่ยมันแซ่บ ใครผมมักครับ ผมมักเห็ดอันนี้ครับ ผมมักเห็ดเผาะหลายตัว ใครผมมักเลย ผมมักเห็ดเผาะนี่ครับ เห็ดละโงก นี่ครับ สิแกง มื้อนี้สิแกงเห็ดเผิ้ง เห็ดเผิ้งอันหยังก็ เห็ดเผิ้งตับควาย แล้วก็เห็ดเผาะ เห็ดละโงกครับ กับเห็ดตะไคร้ จุ่มเห็ดตะไคร้ใส่กันครับ มื้อนี้กับเห็ดเผิ้งเขา เห็ดตะไคร้บาน โอ้ เห็ดละโงกบาน ส่วนเห็ดนี่ก็ใส่แหน่จักหน่อยครับ สิตื่มกันใส่จักหน่อย ไป เลือกเห็ดออกไว้ก่อนครับ เรียบร้อยครับ ล้างแล้ว น้ำเต็มหม้อเลยครับ เดี๋ยวสิแกงอันนี้ก่อน อันนี้ส่วนนี้เห็ดเผิ่งขมครับ จั่งต้มทีหลังเนาะ ถ่าจักคราวครับ ส่วนเห็ดตะไคร้ อันนี้คิดว่าสิเอาให้ตากล้องเมือกินครับ ให้น้องเขาเมือกิน เมือป่นกินเด้อนี่ เห็ดเผิ่งขม ว้าว แม่น ต้มเห็ดเผิ่งขมไว้ ก้อย แกงเห็ดกะสุกแล้วครับ นี่ถ้วยแรกครับ ถ้วยที่สอง มาชิมดูแม่ แต่แซ่บอยู่ กินแต่แกงเห็ดนี่ละ มื้อใดก็ได้ หาง่ายเด้เมนู แกงเห็ดติ ชิมดูบัดนี้ อ่ะ แพนด้าก็มาชิม แพนด้าสวัสดีเพิ่นแหน่ สวัสดีจ้า สวัสดีก็บ่เหลียวเบิ่งกล้องเลย จักตาเหลียว เหลียวเบิ่งมันเสือ สวัสดีไหม สวัสดีไหม สวัสดีจ้า เออ อ่ะ ชิมดูบัดนี้ ชิมดูฝีมือนี่ แซ่บอยู่แกงเห็ด เออ อันนี้ประดับ ชิมเบิ่ง เห็ดเผิ่งขมนี่แซ่บ บ่ เป็นจั่งใด ยังบ่ได้รสชาติ เอาใหม่ ส่วนนั้น ยังบ่ได้รสชาติ เอา อันนี้บ่เห็ดเผิ่งขม พากันกินตำบักหุ่งมาเลยเดี๋ยวนี้ จะเอาเห็ดเผาะ แพนด้าก็ยังพอกินตำบักหุ่งก่อนแหละครับ พอดีมาฮอดแล้วว่า มาทันเรากินตำบักหุ่งพอดี มองอันนั้นไหม มองอันเห็นกันกับแม่น่ะ แล้วก็ย่างไปหน่อยนึงไหม เห็ดละโงกเหลืองเป็น 10 เนาะ เทิงบาน อันมองหั้นล่ะครับ มองเทิงบานเทิงจูมไหมครับ เอา มันเห็ดเผาะใหม่มันแซ่บ แม่น เทิง อ่ะ ซิมเลย เอามา เอามา ซิมเห็ดเผิ่ง เอาเห็ดเผิ่ง เห็ดเผิ่ง แซ่บเลย เป็นจั่งใด แซ่บอยู่ อ่ะ ขอบคุณหลายๆครับ ที่ไปเก็บเห็ดนำกัน แล้วก็มากินแกงเห็ดนำกันเนาะ ได้มือเข้ามาซอยให้กำลังใจก็ขอบคุณหลายๆเด้อครับ จั่งใดก็จั่งพ้อกันใหม่มื้อหน้าครับ สวัสดีครับ สวัสดีครับ